ఆఫ్రికాలోని గాంబియా దేశంలో దగ్గు జలుబు సిరప్ల వినియోగంతో 66 మంది చిన్నారులు మృతి చెందిన విషయం తెలిసిందే. భారత్లోని ఓ కంపెనీ తయారు చేసిన సిరప్ల వల్లే ఈ మరణాలు సంభవించాయని ప్రపంచ ఆరోగ్య సంస్థ WHO వెల్లడించింది. దీంతో గాంబియా ప్రభుత్వం అప్రమత్తమైంది. సంబంధిత సిరప్లను అత్యవసరంగా రీకాల్ చేసింది. అధికారులు ఇంటింటికి తిరుగుతూ వాటిని వెనక్కి తీసుకుంటున్నట్లు సమాచారం. భారత్కు చెందిన మైడెన్ అనే ఫార్మా సంస్థ తయారు చేసిన సిరప్ల వల్లే మరణాలు సంభవించాయని WHO చెప్పడంతో భారత్లోనూ ఆందోళన మొదలైంది. దీనిపై స్పందించిన కేంద్రం సిరప్ నమూనాలను పరీక్షల కోసం ల్యాబ్కు పంపినట్లు తెలిపింది. ఈ సిరప్లు కేవలం ఇతర దేశాలకు ఎగుమతి చేయడానికే తయారు చేశారని, భారత్లో వీటి అమ్మకాలు జరగలేదని కేంద్రం వెల్లడించింది. WHO నుంచి వచ్చిన నమూనాలను పరీక్షించిన తర్వాత వచ్చే ఫలితాలను బట్టి తదుపరి నిర్ణయం తీసుకుంటామని కేంద్ర ఆరోగ్య శాఖ స్పష్టం చేసింది.